ก็คือข้าวป๋าอาหารเนี่ยเป๋นยาปากเก๊า คนใดผ่อเต๊อะ 2 คน 3 วัน 4 วัน คนเฮาถ้าหน่ายข้าวหน่ายกำกิ๋น คนบ่สบาย คนป่วย มันตึงไปไวๆ ละ จิตใจ๋มันตึงลอยไปขะโผยปู้นน่ะ ไปแหวเมืองตะโกงหงสาปู้นเนาะ หื้อมีก๋ำลัง คนตี้มีเป๋นโรคเป๋นภัย เป๋นตี้เป๋นโรคตี้ต่อสู้จะย่ำหาย ใจ๊ธรรมะขัดเกลา ผ่อมันเป๋นก็เอา ต๋ายก็เอา คนเฮาอยู่ลุ่มพยาธิ แต่ว่าเฮามีก๋ำลังจิตใจ๋ มันก็ย่อมเป๋นยา เปิ้นว่าพระกำสอนองค์สัมมาสัมพุทธเจ้า หรือกำชี้แนะกำสั่งสอนพระเจ้าพระสงฆ์ เปิ้นฮ้องว่าเป๋นเนื้อนาบุญ เป๋นหน่อ เป๋นเหล่ากอของสมณะ เปิ้นก็เปิ้นว่าคนเฮาได้หันก็เป๋นบุญต๋า ได้อู้ได้จ๋าก็เป๋นบุญปาก ได้อุปถัมภ์ปัฏฐากก็เป๋นบุญใจ๋ นี่เอาธรรมะมาเป๋นตี้ชำโรม หรือว่าฮักษาจิตใจ๋เฮาได้ มันก็ย่อมจักถูกต้องต๋ามกระบวนก๋าน ก็คือธรรมะรักษาใจ๋ บ้านเฮามียาปฏิชีวนะ ยาภายนอก ยาแก้ปวดแก้ไอ ยาแก้หวัด ความดัน เบาหวาน เฮาก็กิ๋นต๋ามแพทย์สั่ง แล้วถ้าว่าเฮากิ๋นแล้วจิตใจ๋เฮาบ่ปกติ กิ๋นแล้วก็ตอยหมดเต๊อะ กิ๋นยาแล้วมันตึงหายอะ เฮาบ่จ้วยมัน ร่างก๋ายก็อยู่ยากนะ อี่ป้ออี่แม่เนาะ เฮาก็ได้อู้ได้จ๋ากั๋นไป วันนี้ปะกั๋นไปหลายๆ ตี้หลายๆ ตางนะ อี่ป้ออี่แม่ทักทายกั๋นไปเนาะ ตางเฟซบุ๊กไลฟ์มีแต่ตางสถานีตี้อี่ป้ออี่แม่ได้ฟังเนาะ วันก่อนตี้เฮาเข้ากั๋นช่วงก่อนนะ ช่วงปี๋ใหม่ ได้อ่านต๋ำนาน หรือว่าอ่านต๋ำนาน หรือได้เล่าต๋ำนานปี๋ใหม่ไปแล้ว แล้วก็ถัดจากหั้นมาก็เปิ้นฮ้องว่าพรหมจาตินะ พรหมจาติคนเฮา คนใดเปิ้งนักกษัตริย์ใด มันเป๋นคนอุปนิสัยจาใด เยียะจาใดจะดีกับตั๋ว ต๋ามกำโหรา ต๋ามกำพรหมจาติเนี่ยเนาะ ก็เลยเป๋นพรหมจาติตี้เอามาเป๋นข่าวเป๋นเครือ อี่ป้ออี่แม่จะได้ฟังต่อจากนี้ อาตมาภาพได้เล่าไปแล้ว ได้อู้ไปแล้ว ยังปี๋ใจ้ ปี๋เป้า ปี๋ยีเนาะ ปี๋หนู ปี๋งัว ปี๋ยีกับปี๋เสือ ว่าไปแล้วเนาะ ไหว้สาพระธาตุต่างๆ เดี๋ยวนี้เฮาก็จะได้เล่าราหูจะต๋า ดาวจะต๋ากำเนิดของคนเกิดปี๋เมา ปี๋กระต่ายนะ ใจ้ เป้า ยีไปแล้ว ปี๋เมา ปี๋กระต่าย หรือว่าปี๋เถาะนะ คนภาคกลางฮ้องปี๋เถาะ คนเมืองฮ้องปี๋เมา ภาษาสากล สากลว่าปี๋กระต่าย ปี๋กระต่ายต้องตัน มันเป๋นจาใด อี่ป้ออี่แม่จะได้ฟังในกำทำนายผ่อ ว่าจะต๋าปี๋เกิด ลุกไหนมาเกิด เป๋นคนลักษณะจาใด เอาปลูกอะหยัง หรือว่าเก๊าไม้ประจ๋ำตั๋ว วันประจ๋ำตั๋วเป๋นวันอะหยัง จะได้ฟังต่อจากนี้เนาะ ฟังเปื้อความชโลมจิตใจ๋ อี่ป้ออี่แม่จะไปกึ๊ดนัก นึกว่า โอ้ มันตรงแม่น พระอาจ๋ารย์เอามาว่า มัน อันบ่ใจ้ว่าในเรื่องตี้ว่าจะมาว่าหื้อมันตรงมันแม่นอย่างกู้อย่าง เปิ้นว่าอุปนิสัยหรือลักษณะตี้ว่าเป๋นลงจากพระพรหม เปิ้นว่าพระพรหมลงมา มันเป๋นจาอั้นเนาะ อี่ป้ออี่แม่เนาะ ต๋ามตอย ต๋ามน้อยตอยตั้ง อาตมาภาพได้เขียนขึ้นมาเป๋นข่าว แต่ว่ากำทำนายนี่ เป๋นหนังสือโหราจารย์เนาะ เอามาเขียนออกมาบ่ดายเนาะ อี่ป้ออี่แม่จะได้ฟังกั๋นต่อจากนี้ ปี๋เมาหรือปี๋กระต่าย ฟังเนาะ สิทธิกาลิยะ กระต่ายต้องตัน นอนหลับเมื่อวัน นับว่าปี๋เมา มนุษย์แม่ญิงลงมาหล่อเบา ธาตุก๋ำเนิดเบา ธาตุไม้ เป๋นคนธาตุไม้ มิ่งขวัญตั๋ว สิงอยู่นั้นไส้ ต๋นบ่เป้าได้งามดี กับตึงต๋นงิ้ว ปลูกไว้เป๋นสี จักมั่งมูลมี เงินคำกำแก้วเน่อ เปิ้นว่าอั้นนะ ปลูกต้นเป้ากับต้นงิ้ว งิ้วตี้เฮาเอามาแก่นมาซอย คันลกคันลกนี่นาเนี่ยเนาะ เฮาแอ่นแห้งแอ่นแก่มาแกะนะ คนเฒ่าสมัยก่อนอาศัยตะหลุ่นหั้น อาศัยก๋วยเนาะ เอากับไม้ผ่าแง่มเขาฟัน ลดๆๆๆ เอาแอ่นมันออกมายัดหมอนยัดสะหลี สมัยก่อน คนเฒ่าเขาเนี่ยจะอั้นโลดเนาะ สมัยมันจะมีผ้าแต๊บ ผ้าต๊อบ ผ้าห่มสะหลีขายจะอี้ ยัดสะหลีกั๋น สะหลีต้อน สะหลีปั๊บนะ เป๋นตายไปเป๋นผืน เป๋นผืนโด สมัยก่อนแขกมากะฮ้อง ปี้น้องตังไก๋มาก็เอามาหลากมาหื้อนอน หื้อเซาะหามาปลูกเน่อ ถ้าบ่มีตี้ปลูกก็เอา ฝ้ายไปมัด นี่เปิ้นว่านะ เก๊างิ้วก็อันกะต้นเป้า นี่เน่อ คนเกิดปี๋เม้า กับเถิงต้นงิ้วผูกไว้เป๋นศรี จักมั่งมูลมีเงินคำก๋ำแก้ว ลูกบ่าพระพรหมลงมาสาแวว ยวดบังเกิดมาปางซ้าย ลุกจากบ่าของพรหมข้างซ้ายลงมาเกิด ปูดเป๋นปาก บ่ชอบอู้ฮ้าย อู้เอาแต่ได้อย่างเดียว จ้างจุไล่เป้า อู้เอากล่าวเตียวจะจิ หยอกเขี้ยวคนอื่นเสียหน้า อีโลจังว่าหื้อคนอื่น นี่นะ เปิ้นว่า จะว่าตำหนิก็บ่ใจ้ ว่าจังว่า เอาเปิ้นฮ้องว่า ว่าหื้อซื่อๆ หน้าหั้นเลย อีโล ฟ้องเจ้าเขานาย เอาตั๋วดันฟ้า บ่ใค่มีคนมาจะคบ สุขเป๋นใจ๋มักง่าย ลามกกล้าหาญ เพราะคนเขาเชียร์ นี่นะ วันศุกร์เนี่ยเป๋นวันจะอั้น คนเกิดวันปี๋เม้า จะกล้าหาญ เพราะว่าคนอื่นเชียร์ หรือคนอื่นจิ อีกนั่นน่ะ คือคนอื่นจิ คนอื่นเชียร์ คนอื่นย่น จะอั้นนี่ชอบออกหน้า โขดง่ายหายเวย บ่ได้กาได้กาเสีย เรื่องผัวเรื่องเมีย หึงขังห่วงกาง อีโล เป๋นคนขังผัวขังเมีย อีโล นั่งกึ๊ดนั่งซึ้ง ขี้ลืมเสี้ยงหั้น ปากบุยบางกำกึ๊ดจ้า จันทร์เป๋นตี้นั่ง ต๋ามกำเปิ้นต้า มักมากในกามารมณ์ หมกมุ่นสูญล้ำ บ่ก้ายเสพสม หุมหื้อถ้าคนลูกเมียเจ้าบ้าน ทำก๋านงานใด คนจ้างอวดอ้าง จ้วยก๋านจ้วยงานชอบนักนะ จ้วยก๋านจ้วยงานเจ้าบ้านดีแล พัดและเสาร์เป๋นมื้อ ทำงานใจ๋ฮัก เรียบร้อยปาณีตสวยงาม วางแผนระเบียบ จะก่อนจะจัดก๋าน อาหารชอบธรรม ฝีมือใจ๊ได้ หุมเนี่ย ตังอาหารก๋านกิ๋น ว่าฝีมือนี่เข้าท่าเน่อ ทำงานนี่ปาณีตเรียบร้อย สะอาดหมดจด ติดกับอังคาร เป๋นตี๋นต่อให้ ชอบแสวงไปเรียนรู้ มีประสบก๋ารณ์ เดินตางสอบสู้ มีเปื้อนร่วมห้องจ้วยงาน ถ้าเกิดก๋างคืนนั้น ยามวันเหมือนกั๋น ลำบากตรากตรำ อิดก๋ายใจ๋สู้ แต่เรื่องหัวใจ๋บ่ต้องได้อู้ ลูกผัวเมียใผบ่เว้น คนขี้น้อยใจ๋บ่มีซ่อนเร้น จ้างหุมคิดสั้นทำลาย บ่กั๋วแต๊ๆ เรื่องของความต๋าย ต๋ายไหนต๋ายไป หัวก็ตัดฟ้า เฮาเป๋นคนมุทะลุดุดัน ความต๋ายขวางหน้าก็ตึงบ่กั๋ว เป๋นคนเยียะแต๊ เจื้อใจ๋ได้ แต่ชอบอู้อันนั้นได้ ชอบอู้จิ อู้ต่อยคนอื่นนะ หื้อมาเป๋นพวกเป๋นทีม เกิดเดือน 7 เดือน 6 เดือน 5 กระต่ายคอหมอถาดไม้ เป๋นคนมีบุญ เยียะหยังบ่ได้ จักเป๋นเจ้านายคน เศรษฐีป้อก๊า บ่อับบ่จ๋น ดวงดีมีเงิน ป้อเลี้ยงนำหน้า ก๊าขายมาจะได้เป๋นป้อเลี้ยงนายใหญ่ นี่นะ คนเกิดเดือน 7 เดือน 6 เดือน 5 นะ เดือน 8 9 10 แสนหกเจ้าข้า จื้อนำกระต่ายตั๋วนี้ จื้อกระต่ายแสนหก ตะกี้นะกระต่ายคอหมอนะ คนเกิดแต่ละเดือน สติปัญญาเปิ้นจากล่าวจี้ ไหวพริบเลื่องลือจื้อดัง เป๋นคนมีโจค รับราชก๋านต๋ำแหน่งก๋านงาน มียศแถบบัง เกิดเดือน 12 11 วัน เดือนเกี่ยงตวยนำตั๋วนี้ กระต่ายขี้เปียจื้อจ๋าบอกจี้ ตุ๊กข์ยากอยากกั้นลำพอง เขียมปี้เขียมน้อง หน้าเศร้านั่งมอง มิตรบ่มามอง ปี้น้องก็หนีหน้า น่ะ คนเกิดเดือน 12 11 เดือนเกี่ยงกระต่าย 3 เดือนนี้เป๋นคนจั่งขี้เปียขี้โลก เปิ้งปี้น้องก็บ่ได้ จะได้เป๋นดี คนเดียวเจ้าข้า ยามแก่ชราสุขนัก เดือนยี่สี่สาม ต๋ามหมอเปิ้นตั๊ก กระต่ายในจันทร์ดวงงาม ความคิดมีนัก สูงศักดิ์ยศฐาน มีแต่สุขบาน เงินคำไหลปอ เป๋นเต้าเจ้าคน คนหนุ่มล้อมหมอ มีแต่คนหล่อจะก้ำ จะต๋าปี๋เทาะ หรือปี๋เมานั้น ขอจบเต้าอี้เอวัง เห็นแน่ คนเกิดต๋ามลักษณะตี้ว่าเดือนไปตะกี้ของคนเกิดปี๋เมา ตั๋วลักษณะคนเกิดปี๋เมา นามว่ากระต่าย คนเกิดวันติ๊ดกระต่าย เป๋นกระต่ายสาธารณะ ไฟไหม้ มักจะมีความเดือดร้อนมาเถิงตั๋วเองอยู่เสมอ บ่สู้ดีนัก เนี่ยเปิ้นว่านะ เนี่ยก็มีก้าเรื่องหื้อฮ้อนใจ๋ ตุ๊กอกตุ๊กใจ๋มาหาตลอด อยู่บ่ขาด เดี๋ยวเรื่องของตั๋วกับเรื่องคนอื่น คนในครอบครัวมาแปดมาป้อ คนเกิดกระต่ายวันจันทร์ กระต่ายเตวดาเลี้ยงไว้ เป๋นคนมีคนอุปถัมภ์ดีนักแล ถ้าคนเกิดว่าอาก๋านกระต่ายสาธารณะ มักเป๋นเจ้าสำราญ ราคะมาก มักชอบเรื่องทางเพศ ไม่สู้ดีนัก อีหละ กระต่ายวันก๋าน กระต่ายนี่มันลูกแพร่ลูก มันเกิดปุ๊บแล้วมันก็มาแหมนะ แมงนี่นะ กระต่ายนะ ถ้ามันตัดวันก๋านเป๋นวันแฮง เปิ้นว่าเป๋นกระต่ายมักเจ้าสำราญ กระต่ายวันปุ๊ด เปิ้นว่ากระต่ายขาหัก มักจะหาเลี้ยงตั๋วยากลำบากในชีวิต ไม่สู้ดีนัก ดี เหมาะ คนเกิดปี๋กระต่ายวันพัด กระต่ายสันดอน มักเป๋นคนชอบอิสระ ก๋านหาเลี้ยงชีพดีนักแล เอาหมดทุกอย่าง แต่งานกฎเก๋ณฑ์ข้อบังคับ งานราชก๋าน เป๋นตำรวจ เป๋นหมอ เป๋นอะหยังตี้อยู่ในกฎในเก๋ณฑ์ บ่ใค่หุมเฮ้ย เอี้ย คนเกิดกระต่ายวันจันทร์ เปิ้นว่ากระต่ายพญาเลี้ยง จะเข้ามาแห่งข้าทาส ข้าไท้มีมาก สุขสบายใจ๋ มีแต่คนอุ้มชูดูแลเสมอ ดีนักแล คนเกิดปี๋กระต่ายวันเสาร์ กระต่ายบริวารนาค เป๋นคนใจ๋กว้าง ชอบจ้วยเหลือคนอื่น มีคนใจ๋สาธารณะ จ้วยคนอื่นแม้แต่ตั๋วจะลำบาก มันเป๋นจะอั้นไป ปี๋กระต่ายได้ลำดับลำดาว่ามาตะกี้ ได้ฟังไปแล้วเนาะ อี่ป้ออี่แม่เนาะ กระต่ายต๊องตันจั่งหลับบ่วัน กิ๋นขี้กิ๋นขี้ อี้นะ เปิ้นว่านะ มันจะว่าคนขี้คร้านนะ มันก็มีลักษณะของเดือนของวันเปิ้นบวกเข้าไปต๋ามตี้ได้เล่านี้เนาะ อี่ป้ออี่แม่เนาะ ถ้าต่อไปเป๋นคนเกิดปี๋มะโรง ปี๋มะโรง มะโรง หรือว่าปี๋สี ปี๋งูใหญ่ เห็นนะ สิทธิกัลยะ เป๋นคนจะใดลองฟังเน่อ ลูกไหนมาเกิด เปิ้นว่าอั้น สิทธิกัลยะ งูใหญ่ปี๋สี จักใค่ว่าตี้ฟังไปตั๋วหน้า เป๋นเตวดาป้อใจ๋เจ้าข้า ธาตุทองนี่กาบอกไว้ เป๋นคนธาตุทอง เป๋นเตวดาป้อใจ๋ มิ่งขวัญตั๋ว สิงอยู่ต้นไม้ ก่อไผ่ว่าอั้นแต๊นา กับตึงต๋นงิ้ว หมอโหรบอกจ๋า เอาก๋ำเนิดมา อกพรหมว่าอั้น ลูกอกพระพรหมลงมาเกิด เอ็นแหละ เปิ้นว่าสิงอยู่เก๊าไม้ไผ่ ไผ่หยังกะจัก ไม้บงไม้ซาง เปิ้นฮ้องว่าไผ่หมดนะ นี่เปิ้นว่าลักษณะดีว่าอั้น หรือว่าต้นงิ้วกะแม่น ดาวพัดเป๋นปากอยู่ในบ่อกั๋น จ๊างจ๋าอู้กำเก่งแต๊ คารมคมคาย ใผเถียงบ่แป๊ ปากเป๋นเอกอ้างจ๋ากำ คนใดฟัง คนใดฟังอู้ จ้างไหล่ตวยต๋าม นักปราชญ์แห่งกำอู้จ้าง จ้างอู้ อันเต้าคนเกิดอันมีวันพฤหัสเป๋นปาก วันพฤหัสเป๋นวันครู ดาวเสาร์เป๋นใจ๋ ใผบ่ต้องสู้ ใจ๋แข็งนักแน่น หลักมัดโขดง่ายหายเร็ว ซื่อสัตย์แต๊ตั๊ก มีเจิงก๋านอู้เป้าคน เนี่ยนะ ต้องไปเป๋นแคชเชียร์เนาะ ไปเป๋นนายหน้านี่ เปิ้นว่าจะดี ไล่วอกเจิงนัก เล่ห์เหลี่ยมปอต๋น ฮู้วอกต้านคน ใผบ่อาจสู้ แอ่นนะ ตี้นั่งอังคาร ใจ๋ห่านต่อสู้ หุมความสบายยิ่งนัก คนจ้างไหลหลง ใผหันก็ฮัก เสียทีเป๋นคนชอบเมา อี้เหรอเนาะ ตั๋วมีเสน่ห์จะดี แต่ขี้เมาแหมเมาะ ขี้เมาลูกเปิ้น เมียเปิ้น ผัวเปิ้น อี้นะ เปิ้นว่าอั้นโล ใผหันก็ฮัก ชอบอั้นชอบเมา เปื้อนนัก ชอบเมา ใผหันก็ฮัก ลักชอบเมาเขา เปื้อนนักเป๋นเงา บ่ต๋ายอยากกั๋น ไปไหนมีก้าคนต้อนฮับ เฮ้ย เปิ้นว่าอั้นนะ ดาวติดดาวศุกร์ เป๋นมือสองข้าง เยียะก๋านทำงานมันแต๊ บ่ใค่เป๋นลายจับ อย่างเปิ้นไล่แย่ หยิบจั๊วหยิบตังบ่เมิน นี่เฮาเป๋นคนตี้จ้างเยียะแล้วปุ๊บ แล้วก็จ้างปุ๊บ แล้วก็จั๊ว เยียะ เยียะ เป๋นโวยเยียะโวย แต่ก็ใค่ขี้คร้านก่าย อี้นะ คนเฮาก็เป๋นคนก่ายง่าย หยิบจั๊วบ่เมิน ถ้าเป๋นป้อจาย ปากว่ามือเถิง แม่ญิงเลิงๆ เสน่ห์มีน้อย ดาวพุธดาวจันทร์ เป๋นตี๋นไฟห้อย จ้างหุมประลองความฮู้ ชอบขีดชอบเขียน หมั่นเพียรพร่ำฮู้ จ้างจ๋าจ้างอู้ หื้อคนฟัง ชอบหื้อกำลังใจ๋กับคนมาถาม เนี่ย จ้างหื้อคนความฮู้คน จ้างสอนคน จ้างแนะจ้างนำคนอื่นจื้นนา หื้อกำลังใจ๋คนดีนัก เนี่ย คนตี้ตุ๊กอกตุ๊กใจ๋มา ไปท่องไปถามหรือว่าอู้จ๋าก็จะแก้ไขปัญหาหื้อคนอื่นได้โดยง่าย คนเกิดเดือน 6 เดือน 7 เดือน 5 เป๋นงูนาคามีฤทธิ์ บริวารแป้หมู่อมิตร วาสนาค่อนใหญ่โต มีต๋ำแหน่งยศอำนาจอโข สมดังมโนใจ๋กึ๊ดใจ๋สร้าง ก๋านก๊าก๋านขาย อย่าได้กึ๊ดอ้าง ขาดทุนขาดงานยิ่งนัก เนี่ย อย่างอื่นดีเฮ้ย แต่ว่าไปตังก๊าขายมันปอถ่า คนเกิดปี๋งูใหญ่นี่นะ เข้าเนื้อเข้าหนัง ก๋ำไรขาดยับ ต๋ามกำหมอโหรตวยมา คนเกิดเดือน 8 เดือน 9 เดือน 10 เป๋นงูอาตา งูเหลือมพญาธาตุทองว่าอั้น เป๋นคนมีกรรมหากิ๋นเสียงทาน ลำบากลำพังยิ่งนัก เป๋นราชก๋านคนจั้งปงอับ ตุ๊กใจ๋หลิ่งค่อนก๋ายา คนเต็กเขกใจ๋ นักใจ๋อาสา ทำงานนี่กาบ่สมก้าจ้าง ทำงานเกินตั๋ว ทำงานเกินก้าเงินตั๋วเก่านี่นะ คนอื่นก็แซ่มซอบ หันเฮาอยากก๋านก็แซ่มมาปงใจ๋หื้อแหม เนี่ย เป๋นคนอาสาคนอื่นล้ำไป คนเกิดเดือนเกือง เดือน 11 ว่าอั้น 12 แหมกำนี้นั้น เป๋นงูพญาเห่าปิดนักล้ำ เด็ดเดี่ยวใจ๋ป้ำนักเลง คนได้เกิดเดือนเกือง เดือน 11 เดือน 12 เป๋นงูเห่าพญาเลี้ยง เป๋นคนใจ๋เด็ดเดี่ยว ใจ๋ป้ำ ใจ๋นักเลง ใจ๋บุญยิ่งนัก บ่ชอบก๋านข่มเหง นิสัยนักเลง โหมจ้วยจาวบ้าน ทะลุดุดัน บ่เก๋งกั๋วย้าน อำนาจมนต์ดำแฝงไว้ เป๋นคนหุมไปตังมนต์ดำ ไอ้หอ คนน่ะกระท่องคาถา ใผก็กั๋วเก๋ง นบยำรับใจ๊ ถ้ามียศใหญ่ดีแล ซื่อสัตย์เตี้ยงตรง ชีวิตหวนเห ยามน้อยนักแก่ ตุ๊กข์ยากปากหอย ยามน้อยตุ๊กข์ยากน้อยเด้อ คนเกิดนี่เปิ้นว่านะ เดือนยี่สี่สาม งูดินก้าวถอย คนมีปัญญาแต่ตัก สลาดสะเหลว ปราดเปรียวยิ่งนัก ทำงานใจ๋ตั้งมั่นคง แต่ว่าชีวิตบ่อับบ่จน จ้างหุมเป๋นคนสำราญเต้าอั้น ปี๋สี่น้ำงู ตั๋วหลวงเล่าสร้าง ขอจบเอวังเต้านี้ ขอจบเอวังเต้านี้ นี่เป๋นงู งูหยัง งูน้อยเนาะ อี่ป้ออี่แม่นะ งูน้อยลัคนาจะต๋า เปิ้นว่า คนเกิดปี๋นี้ เดือนนี้ได้ลักษณะปี๋เกิดน้ำงูใหญ่ ปี๋สีงูใหญ่ คนเกิดปี๋งูใหญ่วันติ๊ด เป๋นงูพญานาค บริวารมีนัก เป๋นคน เป๋นใหญ่กว่างูตังหลาย คนเกิดวันจันทร์ คนเกิดวันจันทร์ จื้อว่างูสาธารณะ มักชอบ มักอาภัพอับโจค อ๋อ สู้ผจญก๋านงานโดยตนเอง เปิ้งคนยากแหมเนาะ นี่ คนเกิดปี๋งูใหญ่วันอังคาร งูปิ๊ดร้าย มักเย่อหยิ่ง ทะนงตั๋ว หัวแข็ง บ่ฟังใผ ยิ่งแนะนำยิ่งบ่ชอบ เอ้ย บ่เอา บ่เอา บ่ฟัง บ่ชอบ เนี่ย บ่ใค่หุมตะหื้อ เนี่ย บ่ชอบกับคนมากดขี่ข่มเหง มันเป๋นจาอั้นไป คนเกิดวันปี๋งูใหญ่วันปุ๊ด งูถูกตัดหัว มักจะถูกรบกวนหื้อความลำบากตนตั๋วเองเสมอ คนเกิดปี๋งูใหญ่วันฟัด งูมีกรรม คนมักกลั่นแกล้ง มักอดๆ อยากๆ มีสู้ดีเท่าไหร่ คนเกิดวันศุกร์ ปี๋งู งูหลังหัก มักขี้โลก กระเซาะกระแซะ บ่ค่อยดีแล คนเกิดปี๋งูวันเสาร์ เปิ้นว่าเทพเจ้า งูเป๋นเทพเจ้า เทพเจ้าแห่งความสำเร็จ มีคนอุปถัมภ์ค้ำชู ดีแล นี่คนว่าเกิดปี๋งูนะ อี่ป้ออี่แม่ นี่นะ ปี๋งูตี้ว่าตะกี้ ปี๋งูใหญ่ ปี๋งูใหญ่ ฟังแล้ว ในก๋านอู้นะ ก๋านอู้เล่าไปเป๋นต๋านามปี๋ เป๋นนามปี๋ ปี๋เกิดปี๋งูใหญ่เป๋นจาอี้ อี่ป้ออี่แม่ได้ฟัง ก็ตรงพ่อง ตรงพ่องนะ แต่เปิ้นเอามาเล่าลำดับลำดาหื้อฟัง มักเป๋นเรื่องตี้ฟังแล้วก็กึ๊ดตวยหรือค่อยต๋าม เอาต่อไปคนเกิดปี๋ไส้ งูเล็กงูน้อยเนี่ย เป๋นจาใด ลูกไหนมาเกิด เปิ้นว่าจาอี้โล วันน่ะ สิทธิกาลิยะ ปี๋ไส้มาเสง จะต๋าส่องเล็ง นามว่างูน้อย มนุษย์ป้อใจ๋ เป่าลงเกิดฮ้อย มิ่งขวัญอยู่ต้นเก๊าไม้ ต้นสะหลีมหาโพธิ์ ควรดีปลูกไว้ ก็อั้นก็หื้อไว้นะ กับอันว่าต้นไม้รัง เป๋นคนธาตุไฟ นามปี๋ส่องหัน สิริเกิดนำต้องพรหมว่าอั้น ลูกต้องพรหมมาเกิดเป๋นคนธาตุไฟ หื้อไหว้เก้าสีก็อั้นกับต้นไม้ลัง ไม้ลังเนาะ ผ้าเจ็ดสีไปมัดก็ได้ เปิ้นว่าอั้น ดาวศุกร์เป๋นปาก จั้งหุมอวดอ้าง อู้จ๋ากำโว้อวดฮู้ ว่าหยังล้ำตั๋ว นิสัยเจ้าชู้ วางตั๋วท่าทีมีเงิน มีน้อยเป๋นนัก ว่าล้ำค่ำเกิน หุมอู้เลิงเลิง โว้ไปเต้าอั้น แล้วเปิ้นว่าคนขี้โว้ซะหน่อยนะ อาทิตย์เป๋นใจ๋ฮ้อนไปจุด้าน ใจ๋ร้อนวู่วามชอบต้า โขดง่ายโขดเมิน นี่เป๋นคนขี้โขดง่ายแล้วก็โขดเมิน บ่เหมือนปี๋งูใหญ่ตะกี้นะ เหตุผลบ่ต้าเอาตั๋ว ใจ๋ข้านักเลง ทิฐิมานะ บ่ชอบข่มเหง ทะนงตั๋วเอง จ้วยหวังเอาหน้า อิโล เปิ้นว่าถ้าชอบคนมีหลายซ้ำชอบ จ้วยก๋านงานเอาหน้านี่ม่วน ชอบทวงบุญคุณ ชะต๋าเตพา ดาวปุธนั่งมาว่าไว้ มากมากในกาม หัวงูแต่ไท้จุ ได้เตาะได้เป๋นเอา เป๋นมือสองข้าง ดาวจันทร์ดาวเสาร์ ทำงานบ่เบา มือไว้ใจ๋สร้าง มือไว้ใจ๋สร้าง เยียะก๋านรวดเร็ว คนตึงอวดอ้าง ระบบทำงานเก่งแต๊ ทำงานเป๋นระบบเก่งแข็งขัน เสน่ห์มีหลาย แป๋งใจ๋บ่แป๊ จั้งเสียเพราะกำคนยอ เอ็นเลาะ อังคารวันปุธ เป๋นตี๋นนี่หนอ จั้งปัดลมต่อไปอยู่ต่างบ้าน จั้งได้ไปอยู่ต่างบ้านแล้วได้เป๋นดีนะ ได้เป๋นแก่บ้าน เป๋นผู้ช่วย เป๋นป้อหลวง อบต. สท. สว. หยังก็ว่าไป ย้ายจากถิ่นฐานบ้านเกิดตี้ตั้ง ชอบพเนจรสอดเซาะ ถ้าเป๋นแม่ญิงขี้ขางแต๊เนาะ หุมแม่แอบข้างกู่นอน นี่แหละเอาใจ๋คนฮักเก่งนี่นะ ผ่อตั๋วป้อดอง ห้างคิงป้อผอม ก็ตึงบ่ยอม โตยกลดอมดอม ถ้าเกิดเมื่อวันเมื่อคืนบ่ต้อง อิดกับกู้นอน แต่นั้นจักได้เป๋นดี เมื่ออายุล้ำ 50 จอดจ้ำเข้ามา ถ้าเกิดเดือน 5 เดือน 7 นี้นา ต๋ามหมอโหรา งูลานเห่าหอม เป๋นคนสุขใจ๋สนุกตั๋วฮ้อง ร่าเริงเขิงไปกู้ทิศ อุปนิสัยเป๋นคนชอบคิด ก๊าขายจักมีก๋ำไร เดือน 8 9 10 ต๋ามเปิ้นบอกใค่ เป๋นคนธาตุไฟ จื้องูกระด้าง เป๋นงูกระด้าง เป๋นคนใจ๋แข็ง บ่ชอบอวดอ้าง มันจะเหมือนกั๋นหมดนะ อี่ป้ออี่แม่ตี้ว่าตะกี้นะ เถิงว่าเกิดเดือนนี้ บางคนตี้ว่ามันเดือนตรงก็เป๋นคนไปแหมอย่างนึ่ง พอถ้าเป๋นลักษณะนี้ก็ไปแหมอย่างนึ่ง บ่หุมเปิ้งนำบานใจ๊ บ่ชอบใจ๊ใผนะ เดือน 8 เดือน 9 เดือน 10 ฮู้จักวอกคนเล่ห์เหลี่ยมมาร้อย ไล่วอกจับได้ทันที ปัญญามีนัก สบายสุขี ถ้าจะหื้อดีก๊าขายเต๊อะเจ้า 11 12 เดือนเกี่ยงนับเข้า นี่เป๋นงูดินเต้านั้น ใจ๋บุญสุนตาน เยียะก๋านเก่งล้ำ เจ้านายอวดอ้างก้ำจู เป๋นคนบ่ปากแน่ บ่มีอดสู คนใหญ่ก้ำจู นอบน้อมเสียงหัน แน่ ลักษณะเป๋นคนเดือนนี้ เดือน 2 4 3 งูเหลือมเปิ้นอ้าง โจคบุญหนุนนำแต๊ๆ ใจ๋บุญเหมือนกั๋น ไปไหนย่อมแป๊ ผู้คนขุนนาอินโด มีโจคมีลาภ บ่มีอดสู ดวงจั้งมาจู หวยแซไหลคอน เนี่ย บางคนเกิดปี๋งู ตั๋วก็เกิดปี๋งู ข้าก็เกิดปี๋งู แต่ข้านี่บ่ใค่มีโจคฮะ เอียะ บางคนน่ะ โอ้ เปิ้นนี่ซื้อหยังก็ได้ ซื้อน้อยก็ได้ มันเกิดเดือน 3 เดือน 4 มันเป๋นลักษณะจาอั้นโล มันเป๋นโจคนะ บางคนเกิดเดือนอั้นมันตุ๊กข์เนี่ย ปี๋งูเดือนนี้ลักษณะนี้ มันเป๋นงูจาอั้น แอมะ นี่ อันนี้คนเกิดเดือน 2 4 3 เออ หวยแซนี่เข้าท่า หวยแซไหลคอน ขอจบทำนาย แล้วไปเป๋นฮ้อง ปี๋สี่งูน้อยก่อนแล ตวยว่าวันติ๊ดลักษณะ คนเกิดปี๋งูน้อย เกิดวันติ๊ดเปิ้นน่ะงู เออ งูพญานาค มีบริวารนัก เป๋นใหญ่กว่างูตังปวง คนเกิดวันจั๋นทร์ งูสาธารณะ มักอาภัพอับโจค ต่อสู้ผจญงานโดยตนเอง เปิ้งคนยาก เปิ้งใผกำเปิ้งได้ดีเปิ้ง คนเกิดปี๋งูน้อยวันก๋าน งูปิ๊ดร้าย มักเย่อหยิ่งทะนงตนเอง หัวแข็งไม่ฟังใคร ยิ่งแนะนำยิ่งบ่ชอบนะฮะ คนเกิดปี๋งูน้อยวันปุ๊ดนะ งูถูกตัดหัว มักจะถูกรบกวนหื้อรับความลำบากตั๋วเองอยู่เสมอนะ ใก้ๆ กับงูใหญ่นะ คนเกิดวันฟัด ปี๋งู เออ เป๋นงูมีกรรม คนมักกลั่นแกล้ง มักอดมักอยาก บ่สู้ดีนัก คนเกิดปี๋งูวันศุกร์นี่ เป๋นงูหลังหักอะ ขี้โลกกระเซาะกระแซะ คนเกิดปี๋งูวันเสาร์ เป๋นงูเทพเจ้า มีความสำเร็จสูง มีคนอุปถัมภ์ค้ำจู มีคนดูแลดีนักแน่ ปี๋งูน้อย นี่ ศรีไซสง่า เมษสัน เล่า เสดใก้เนาะ วันนี้จะเล่าไปเถิงปี๋สง่าเนาะ อี่ป้ออี่แม่เนาะ จะเล่าไปเถิงปี๋สง่า เมษสัน สง่า ศรี เนาะ เถาะ ปี๋เมา ศรีไซสง่า 4 ปี๋น่ะ สัน เล่า เสดใก้ แหม 4 ปี๋ เฮาจะมาว่าแหมฟัดนึ่งปู้นน่ะ อี่ป้ออี่แม่เนาะ นี่ จะได้ฟังคนเกิดปี๋สง่าหรือปี๋ม้า ปี๋มะเมีย เป๋นคนลักษณะใด ลูกไหนมาเกิด เอาดาวประเสริฐไปเกิดตี้ไหน แล้วมาเกิดเป๋นลักษณะจะต๋าปี๋ เอาลองฟังกั๋นไปเนาะ คนเกิดปี๋สง่าหรือปี๋ม้ามะเมีย เปิ้นว่า สิทธิกาลิยะ ปี๋ม้าสี่ตี๋น เตวดาแม่ญิงลงมาก่อตั้ง เป๋นคนธาตุไฟ ได้จู้จอดจำตี้ไม้ตะเคียนนั้นแล้ว ตี้ไม้ตะเคียนนะ กับต้นกล้วยก่อ ปลูกหน่อบ่อแก้ว จักมีสิ่งอันอุ้มชู ตกลงมาเกิดก๋ำเนิดน้ำตู่ ข้างขวาองค์มือพระพรหมเปิ้นสร้าง ลูกองค์มือข้างขวาพระพรหม เสาเป๋นปากตั๋ว จ้างโอ้อวดอ้างโอหัง เป๋นกำเสียบกัดคารมคมคาย เหมือนคนปากนัก แต่จ้างหลีกเลี่ยงกำพราง เพราะปากตั๋วนั้น เป๋นกำประหาร จะเกิดเป๋นความเดือดร้อนว่าอั้น ตี้อยู่อาศัยบ่มีตี้จั้ง บ่หุมคนนั้นเดือดนัก บ่ชอบใผมาเดียดมานั้น อู้นักซ้ำฮ้ายหนี ดาวจันทร์เป๋นใจ๋ จั้งเสียเพราะฮัก ใจ๋อ่อนอินดูขุนนา สงสารคนง่าย ล้วนเลเฮฮา หุมจินตนาวาดฝันเต้าอั้น ปากบ่ตรงใจ๋ แต่ก็เสียงทาน พยาธิเป๋นตางโรคกึ๊ดนัก เป๋นโรคเจ็บหัว ต๋ามัวแต่ตัก กับตึงขี้หลงขี้ลืม หัดเป๋นตี้นั่ง หล่องามห้างสูง เพราะมีต้นทุนดูงามสะอ้าง ดาวติดดาวก๋าน เป๋นมือสองข้าง ใจ๋ฮ้อนใจ๋ดำโขดแต๊ ถ้าว่าได้เถียงจะเอาจ๋นแป๊ มือไวใจ๋กล้าพนัน ดูเหมือนบ่ค้าน แต่คนขยัน ลักแต๊ทำ ปู้นน้อยเพ่น้อย อินเลิฟ เปิ้นว่าอั้น ปุดสุกเป๋นตี๋น เป๋นคนใจ๋ฮ้อย ขี้กั๋วตัดสินใจ๋จ้า บ่ชอบเดินตาง ผิดกั๋นกับม้านะ ม้าเป๋นฮัก มักแอ่วมักวิ่ง แต่ว่าเป๋นคนนี่ลักษณะจะผิดกับม้าเลย มักชอบอาสาเป๋นกำ เปิ้นหื้อเยียะแต๊ บิดบิ่นหลังตำ อู้เรื่องกามแท็ดเข้าแท็ดเข้า ถ้าเกิดเมื่อวัน มันผิดแบบเบา จะตุ๊กข์เพราะจ้วยคนนักนะ จ้วยคนนักอาสาคนจะตุ๊กข์ใจ๋ตุ๊กข์จ๋น จ๋นว่าตั๋วปออัตคัด ยังมีใจ๋ห่วงอินดู ถ้าได้ขี้คร้าน จ้างลากจักถู ปันเข้าใส่มือ ยังคร้านกำปอน นี่ล่ะ ถ้าได้มันนี่ ใผมันถ้าต้า ถ้าได้คร้านมา เออ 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 ปันเข้าใส่มือ เขยใส่ปาก มันยังบ่เอาใส่ เปิ้นว่าอั้น ถ้าเกิดเดือน 5 เดือน 6 เดือน 7 มาต้อง ถูกต๋ามคันลองจื้อม้า ม้ามณีกาบคำ กล้าหาญสง่า ใจ๋บุญจุ่มหน้าอาจองค์ สติปัญญาเสียบแหลมเกินตน ชอบจ้วยเหลือคน มีน้ำใจ๋กว้าง เดือน 8 9 10 เป๋นดีอวดอ้าง เป๋นม้าคนตำเลี้ยงไว้ มักมากในกาม จะหุมตี้ฮ้าย ปาตั๋วเสียได้ง่ายดาย จะต๋าชีวิต ตกก้าตางขาย จั้งมีก๋ำไรเป๋นเศรษฐีน้อย 11 12 เดือนแก๋งแพ่งฮ้อย เป๋นม้าขี้เปียนั่นเนาะ มักเหนื่อยไก๋ใจ๋ หากิ๋นเรียบเราะ ขาดตี้ คนได้เปิ่งปา หากิ๋นหาเซาะไปต๋ามภาษา ทำสวนไร่นาก็มอกไปได้ เดือนยี่สี่สาม เปิ้นจะบอกหื้อ อัศวราชจื้อม้า ม้าอัศวราช จะต๋าเป๋นดี กล้าหาญสง่า ยศถาจั่งมีมาเตียม เป๋นดีมีห้าง พร้อมตังจื้อเสียง บ่เขียมคนมา ก้ำจูจ้วยสร้าง สง่าม้าหงส์ ต๋ามเปิ้นกล่าวอ้าง ขอจบเอวังเต้านี้ก่อนแลนายโฮย คนเกิดลัคนาปี๋ม้า คนเกิดปี๋สง่าหน้านำนี่ เปิ้นว่าม้าวันติ๊ด ม้าคนเลี้ยงไว้ใจ๊ มักมีเดชอำนาจดีนักแล เอ เปิ้นว่านะ คนเกิดวันจันทร์ ม้าเตวดาเลี้ยง มักอยู่ร่มเย็นเป๋นสุขดีนักแล คนเกิดปี๋สง่า ม้าวันก๋าน เปิ้นม้าพญาเลี้ยงไว้ มักมีเกียรติมียศมีจื้อมีเสียง คนเกิดปี๋สง่า ม้าวันปุ๊ด เปิ้นว่าม้าสาธารณะ มักอับฮับอับโจคมิดีแล คนเกิดปี๋สง่า ม้าวันพัด เปิ้นว่าม้าโพธิสัตว์ ถูกพญายักษ์จับไปขังคอกไว้ ดีปานก๋าง ก็เหมือนม้าของนางบัวคำ เจ้าสวัสดิ์นางบัวคำ เป๋นม้านะ ม้ากัณฑัก เมาแอ่วลูก แอ่ว แอ่วไปแอ่วมา เจ้าสุวัสดิ์ขี่ไปตวยหานางบัวคำ เปิ้นหื้อมัดไว้หั้น ปาแอ่ว แอ่วเข้า แอ่วเข้า ม้าเอาไปโดนยักษ์ยับขังในคอกเหล็กนะ ก็เริ่มได้หันหน้า ในกำซอเปิ้นปอเอามาซอตี้อี่ป้ออี่แม่ได้ฟังนะ เจ้าสุวัสดิ์แต๊ๆ มันเป๋นเรื่องยาวนะ เดี๋ยวจะได้ก้อนได้ใก้เขียนไว้ วันหน้าจะได้เล่าหื้อฟัง ข่าวธรรมเรื่องนางบัวคำ เจ้าสุวัสดิ์นางบัวคำ จื้อว่าม้าโพธิสัตว์ ถูกพญายักษ์ไปขังเนี่ย ม้าของเจ้าสุวัสดิ์เนี่ย เปิ้นว่า ส่วนม้ากัณฑัก นะ เนี่ยก็กำซอนะ ม้ากัณฑักนั่นก็ ตี้ยักษ์เอาขังคอกเหล็กไว้ เลยบ่ได้มาใจ๋นะกะ อันนี้ตี้ว่า ส่วนม้าอัตตาอาชา กู้เต้าเลยบ่มาใจ๋เจ้า ตั้งเมื่อ 7 วัน เอีย พวกยักษ์กุมภัณฑ์ มันจับไว้ได้ ขังคอกเหล็กไว้ เลยบ่ได้มาใจ๋นะ ในกำซอแต๊ๆ มันอยู่ในธรรมหมดนะ อี่ป้ออี่แม่ วันนี้นะ แต่เฮาบ่ได้เอามา อี่ป้ออี่แม่จะได้ฟังกับผิวเผินบางเรื่อง อย่างครูบาอาจ๋ารย์เปิ้นก็เล่าไป บางคนก็เล่าซ้ำกั๋นไป เล่าซ้ำกั๋นมา ว่าเฮาบ่ได้ฮู้ตี้มา บ่ได้ฮู้ตี้ไป บ่ได้ฮู้ความใน บ่ได้ฮู้ความนอกเนี่ย มันจะลุกไหน เปิ้นจักหันใส่เรื่อง มันเป๋นกำออกมาจาอี้เนี่ย คนเกิดม้าวันพัด เปิ้นม้าโพธิสัตว์ ถูกยักษ์ไปขัง ก็เหมือนจะม้าของเจ้าสุวัสดิ์ คนเกิดม้าวันศุกร์ก็คือม้ากำพร้า มักไร้ญาติขาดมิตรมาสู้นักแล คนเกิดปี๋สง่าม้าวันเสาร์ เปิ้นว่าม้าขี้เปีย เปิ้นว่านะ ม้าขี้เปียมักจะลำบาก หาเลี้ยงชีพอัตคัด ขัดสน บ่ดีนักแล อี่ป้ออี่แม่ได้ฟังไป สี่จะต๋าราศีปี๋เกิดก๋ำเนิดแห่งคน เกิดวันใดปี๋ใดได้ว่าไปตะกี้ ก็ได้ฟัง ตันฝ่อง ตันฝ่องเนาะ คนเกิดปี๋สง่าม้าเนี่ย เปิ้นหื้อปลูกเก๊ากล้วยกับไม้สักเคียน เปิ้นว่านะ ถ้าบ่ได้ปลูกก็เอามาเขามัด ว่านะ เนี่ย ปี๋ใหม่ปี๋เหมือนนะ บางคนตี้เปิ้นน่ะ เอาผ้าไปมัดเก๊าสีเก๊าตาลก่อน บางคนไปมัดเก๊าหนุนนะ มันจะเหมือนกั๋นนะ เปิ้นว่าจะมีโจคอยู่เน่าเซาดี อยู่ดีมีสุข อีโล คนเกิดปี๋ไส้ งูน้อยนะ ปี๋ไส้ จะต๋ามิ่งขวัญอยู่เก๊าหยัง เก๊าสะหลีมหาโพธิ์ ควรดีปลูกหรือเอาไปกราบไปไหว้ มัดด้วยผ้าก็ได้ วัตถุของหอมไปปู๋จา ปี๋ต่อปี๋เนี่ย เปิ้นอย่างบ่มิ่งขวัญเฮาจะได้ยืน มิ่งขวัญไปอยู่ต้นเก๊าสะหลีมหาโพธิ์กับไม้ลัง ได้ว่าไปตะกี้ คนได้เกิดปี๋งูใหญ่นะ ตะกี้ปี๋สีงูน้อย ก็นี้ สีงูใหญ่ไส้งูน้อย ปี๋สีงูใหญ่ ลูกไหนมาเกิดน่ะ เป๋นคนทับทอง ก็ไม้อยู่ต้นอะหยัง ต้นงิ้วกับต้นอะหยัง ต้นงิ้ว ไหว้กา กราบกา อ๋อ ไหว้มัดนะ เปิ้นว่าจักมีโจคปี๋ต่อปี๋นะ ปี๋ไหนก็เยียะเตื้อ บางคนปี๋ใหม่เปิ้นเยียะนะ บางคนก็เยียะปี๋ใหม่เนี่ย ต้นงิ้ว สิงอยู่ต้นงิ้ว เลยลงมาเกิด เปิ้นว่า แล้วก็ปี๋เมานะ ตะกี้นะ ปี๋เมา ปี๋เมา บางคนก็จดได้ บางคนก็จดบ่ได้ ก็ฟังเอาม่วนนะ อี่ป้ออี่แม่เน่อ ฟังเอาได้ความฮู้ตวย คนได้เกิดปี๋เมาตี้ว่าตะกี้ มัดต้นเป้าไว้ต้นเป้า มีขวัญอยู่เก้าเป้า ลงมากำเนิด ลูกอะหยังมาเกิดนะ ปี๋เมานี่ไหว้ปี๋อะหยัง พระธาตุเจาะแฮเนาะ เจาะแฮ เจแฮงกะ พระธาตุเจแฮงเมืองน่าน ไปดวงวิญญาณไปจุอยู่ตี้ธาตุหั้น ก็ไปสดบ่มตี้เก้าเป้าหลังบ้านหั้น ก็หลั่นเข้าสู่ขมอมป้อ 7 วัน แล้วก็หลั่นเข้าสู่ต๊องแม่ เปิ้นว่าอั้นเนาะ เปิ้นว่าพรหมจาติคนเฮาตี้ว่าไปตะกี้ จุไว้เป๋นธาตุ เป๋นธาตุ คนได้เกิดปี๋นั้น ป่าปี๋ใจ๊ พระธาตุเนี่ย พระธาตุหลวง เอาพระธาตุศรีจอมตองเนาะ พระธาตุดอยสุเตพ คนเกิดปี๋นั้น พระธาตุลำปางหลวงกับปี๋งัว อย่างตี้เฮาฮู้กั๋นน่ะ ตึงฮู้เปิ้นว่าไปจุธาตุปี๋เกิด อี่ป้ออี่แม่ได้ฟังเนาะ ได้อู้ได้จ๋ากั๋น ก็เป๋นเวลาล่วงเลยมา 50 นาที ปอดี ปอดี ได้อู้ได้ฟัง ได้อู้ได้จ๋า อี่ป้ออี่แม่ได้ฟัง เอาข่าวธรรมพ่อง ข่าวนิยายพ่อง เอาข่าวสอนใจ๋พ่อง แล้วก็ข่าวสาระทั่วไป ข่าวมื้อนี้มันเอามาเขียนไว้ มันแต่ว่าใผก็เอามาอู้มาว่า เฮาจะบ่ตั้งหน้าว่าบ่ได้ เฮาก็บ่ใจ้หมอโหร หมอตำนายตวยตั๊กอะหยังตี้เหมือนตี้เปิ้นหากิ๋น ต๋อนนี้เฮามาเอามาเล่า เอามาเล่าเป๋นก๋ำเนิดคนเฮา นั้นสืบเนื่องจากปี๋ใหม่เนาะ วันปี๋ใหม่ได้อู้เรื่องต๋ำนาน แล้วก็บางคนก็ไปไหว้เก๊าไม้หั้นเก๊าไม้นี่ ไหว้ปี๋นั้น อันนี้เปิ้นว่า ปี๋นึ่งก็ไปมัดเหีย เปิ้นว่ามิ่งขวัญเฮามาเกิด จะหื้อขวัญกล้าขวัญแฮงโลด เฮายังลอยเคราะห์ ลอยเคราะห์ แล้วก็ได้ดำหัวใส่สะตวงโลด เฮาก็ยังอันนี้ก็เอาตุงไปปักทราย อย่างปี๋ใหม่ปี๋ในเฮาเนี่ยเตือนเนาะ มิ่งขวัญอยู่เก๊านี่ก็ไปไหว้ไปสาสักการะ น้ำส้มป่อยไปหดเหีย หื้อขวัญมันกล้ามันแข็ง มันแฮงนี่โลด เปิ้นว่า แป้ผีไปบน แป้คนไปลุ่ม เปิ้นตู้จะไปถอง เปิ้นรองจะไปเข้า อยากหื้อขวัญอยู่กับเจ้ากับจอม อี้อยากกำมัดมือเปิ้นม่วนโลด คนเฒ่าหมู่เก่าเปิ้นตึงว่าอั้นเนาะ ชะลีชดชะดี อาจารย์ในวันนี้ก็เป๋นวันดี เป๋นวันสะหลีใจ๋ญาโจก เป๋นวันปุ้นโตษโศกา จากมัดมือบังซ้ายหื้อขวัญเจ้ามา มัดมือบังขวาหื้อขวัญเจ้าอยู่ อี้อยาก 32 ขวัญแห่งเจ้า 10 ปี๋บ่หื้อไปตี้อื่น 10,000 ปี๋บ่หื้อไปตังใด จักมัดด้วยเส้นพายขาวผ้าม่าน เส้นขาว เส้นพาย เส้นนี้ขาวผ้าม่าน เนี่ย มันว่ามัดควาย มัดจ๊างไพศาลก็อยู่ เนี่ย มัดควายกิโลก็หน มัดมือคนก็หายพยาธิ ดีกว่าเจี้ยงขบวงบาทแห่งพญานาค ต๋นจื้อว่าวิรูปักขา มัดแล้วหากเป๋นมงคล หื้อป๊นจากกังวลทุกสิ่ง หื้อขวัญเจ้าจุ่งมั่นยิ่งกับต๋น ป๊นจากกังวลทุกสิ่ง หื้อมันเหมือนดังเสาอิน หื้อมันเหมือนแต้นศิลกรรมศิลาอาสน์ หื้อมันขนาดเหมือนเสาอินทขิลอันเปิ้นปลูกฝังไว้นะ เสาอินทขิลคือเสาหลักบ้านหลักเมือง จังหวัดไหนก็มี แหมวัดสร้างวังเดือนเก้าเจียงใหม่เปิ้นก็จะไปไหว้เสาอินทขิลน่ะ ลำปางก็มี เปิ้นว่าหื้อมันอย่างเสาอินทขิลเปิ้นปลูกฝังไว้ บ่หื้อไกลกา หื้อมันดังมหินสีมาอันพระสังฆเจ้าร้อยโทนต๋นหากมาผูกมัดไว้ นี่ มันว่าข้ามัดขวัญเจ้าแล้วไส้ หื้อได้เจ้าอยู่สำบายไป มือเจ้ามีห้ากิ่ง มีเตจะยิ่งกว่าดาบสะหลีกัญไชย เหยียดมือไปตังใด หื้อผีกั๋วมันใจ๋จะขาด สัพพะพยาธิก็หื้อหาย สัพพะอันตรายหื้อหายหื้อขาด เหมือนดังน้ำจิกกาด ตกจากใบบัวใบม่อน ตึงแต๊ดีหลีเต๊อะ โอมพุทโธรักขติ ธัมโมรักขติ สังโฆรักขติ พุทโธนะ ธัมโมโน สังโฆโน พุทโธฮักษา ธัมโมฮักษา สังโฆฮักษา พุทโธกัณหะ ธัมโมกัณหะ สังโฆอะระหัง พุทโธอะระหัง สังโฆอะระหัง พุทโธอายุวัณโณ ธัมโมอายุวัณโณ สังโฆอายุวัณโณ ฟัว เอียะ ป้าแล้วก็หุดพึด ขนมา ขนอยู่ ขนอยู่ ไอ้ลูกคนเฒ่ามันมัดมือหื้อลูกหื้อหลาน ปี๋ใหม่ปี๋หมื่นเขาไปดำหัวกะลวดมัดมือเหีย มันเป๋นจาอั้นเนาะ นี่ป้ออี่แม่ได้ฟังไป กะม่วนไป เข้าใจ๋ไปเป๋นบางอย่าง อ่ะ เถิงเวลาอี่ป้ออี่แม่เนาะ ตังได้ฝนตกผ่องจ้า ตังได้ฮ้อนผ่องจ้าเนาะ เอามาอู้มาจ๋ากั๋นเนาะ เวลาเหลือแค่ 5 นาทีสุดท้ายเนาะ ใผจะโทรเข้ามาก็ได้เน่อ โทรเข้ามาก็บ่เป๋นหยัง สรุปหื้อฟัง อู้กั๋นไปต๋ามเวลา หื้อมันหมดต๋ามเวลา อี่ป้ออี่แม่เนาะ โทรหากั๋นก็โทรมันท่องอะ เอ้ยนะ โทรฝ่อง โทรฝ่องก็ได้ เป๋นก๋ำลังใจ๋หื้อกั๋นไป ฟังกั๋นไป อี่ป้ออี่แม่ได้ฟังออนไลน์ ได้ฟังออนไลน์ ได้ฟังวิทยุธรรมะล้านนา ธรรมะมรดก โยมแม่อำพร บุญมาปะ ฟังอยู่เน่อเจ้า ไหว้สาเจ้า เอ้ย โยมแม่ปู๊น ตังแท่นดอกไม้ปู๊นนะ จังเจียงใหม่ปู๊น โยมแม่นี่เปิ้นจังโทรมาหลังรายก๋านพ่อง เรียกว่าตั๊กเฟซตั๊กไลน์มาพ่อง โยมแม่เน่อ โยมแม่อำพร ก็ทักไปเนาะ เอาเวลาใก้ก้นนะ อี่ป้ออี่แม่ได้ฟังเน่อ ได้อู้ได้จ๋า ก๋านกล่าวนำ อาจจะตรงพ่อง ตรงพ่อง มันเป๋นเรื่องของฟังไปเนาะ อี่ป้ออี่แม่เนาะ เอาสายแรก สาธุ เจริญพร โยมแม่สายทองเน่อ สาเจ้า ยังฟังอยู่เน่อ สาธุ โยมแม่เนาะ ได้ฟังอยู่เนาะ ยาย อัน โยมซอกอันน่ะ ข้าวเนี่ย อันพรหมจารีนี่นะ เจ้า พรหมจารี อันนี้ก็อยู่แต่งคนเดียว น่ะ มันยังมาตุ๊กข์ขึ้นแล้ว หมุนหนอง ชีวิตสายทองหากิ๋นฮับจ้างว่ะ เจ้า ธรรมดาแม่เนาะ เจ้า สาธุ สาธุ ชัดเจนดีเจ้า สาธุ โยมแม่ 97.75 สาธุเน่อ เจ้า ติดต๋ามอยู่ สาธุ สาธุเจ้า ขอไหว้สาเจ้า สาธุ สาธุเน่อ โยมแม่สมบูรณ์ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุโยมแม่ แม่เกิดปี๋งัว เออ ว่าไปแล้ว ปู๊ มาติดแล้วล่ะ ฮะ ปี๋งัวว่าไปติดแล้ว กะ บ่ได้ฟังกำอะ กะ เออ บ่ได้ฟังกำละ เจ้า ปี๋งัว เกิดปี๋งัว แล้วเดือน 6 ออก 3 ค่ำ เออ วันตี้ 8 นี้นะ ปี๋งัวว่าไปแล้วอะนะ เอ๊ะ วันแสดงว่าวันนั้นลิงก์สัญญาณเปิ้นเกาะไก๋ วันนั้นห่ำเกาะไก๋ วันนั้นบ่ได้ยินนะ วันนั้นนะ แหละ เจ้า เออ บ่ได้ยินแต่วันนั้นนะ เออ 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 สาธุด้วยแม่เน่อ เจ้า สาธุ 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 แม่คำมูล บ้านโชคดี จ๋ำเสียงแม่ได้อยู่ก้าตุ๊ อันนั้นอาจ๋ารย์ จ๋ำได้ไก๋แม่ จ๋ำได้ไก๋ เออ นั่นกะ ละหวานแม่กะนอนฟังนี่ แม่นี่เกิดติดใจ๋ เออ แล้วกะ ใจ๋เล่าไปแล้ว เล่ามา เล่าแล้วเนาะ เออ พระธาตุเจ้าจอมตองเนาะ แม่นนะแม่ พระธาตุเจ้าจอมตอง เจ้า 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 เออ สาธุ ม่วนดี แต่ม่วนกู้ยังอะ นั่นน่ะ สาธุแม่เน่อ เจ้า สาธุ สาธุเน่อ ไหว้สาเจ้า สาธุ สาธุ โยมแม่เรือนแสนตอ สาธุ โยมแม่เรือนบ้านแสนตอ เออ แม่เปิ้นอู้เหรอ สาธุ โยมแม่ตังบ้านนาแจ้เน่อ สาธุแม่ สาธุ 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 แม่ เอาโทรศัพท์ เออ เอาอันวิทยุ แต่เนาะ จักว่ามันจึงก็กำตี้เปิ้นมัดมือน่ะเนาะ ละกำมัดมือล่ะ สาธุนะ สาธุเน่อ เน่อ มัดมือก็ สาธุนะแม่เน่อ มัดมือเป๋นไข้ขนไม้ก็มัดมือเป๋นหัวขนยูงนี่แหละ แม่น เออ สาธุ สาธุแม่เน่อ แม่ อันวิทยุมันสะท้อนเสียงนี่แม่ เจ้า เสียงอัน เสียงวิทยุไกลแหละ ครับ แม่น แม่น เออ กันว่าอันฝนตกก่อเจ้า มันตกไหมวันนี้ มันตกเหรอ ตกวันก่อนจะไปกรุงเทพฯ นะกะ อ๋อ วันก่อนเปิ้นฮ้อน เอิ่มขนาดกลับบ้านไปวันเนี้ย เออ หน้าฮ้อนเหมือนกั๋นแม่ วันนี้นะ อยู่ไหนกิ๋นไหนก็บ่ได้พระอาจ๋ารย์ น่ากั๋นแม่ อ๋อ สาธุเน่อ สาธุเน่อแม่เน่อ สาธุเน่อ หื้อก๋ำลังใจ๋ สาธุ สาธุเน่อ สาธุ ปี้น้องตังสะเมิง อีแม่ สาธุ ใช่ไหม น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลาย เคยมีเฮาสองนอนคู่ คืนนี้มองดู บ่มีคนเคยแนบกาย ทบทวนความหลัง เป็นหยังเขาจั่งกิน กับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล